ฮ้อนแต่ผักแต่ส้มเอ้ย ฮ้อนแท้ฮ้อนว่าพี่น้องเอ้ย สบายดีพี่น้อง สบายดีสุขสุขคน จ้างหลานมาถอนหญ้า จ้างหลานมาถอนหญ้าซอยจ้า ถอนไปเรื่อยๆพี่น้อง โพดว่าหญ้ามึงเนี่ย หญ้านะ ฮ้อนแท้ฮ้อนว่า โอ้ย ฮ้อนอะไรเหรอ เฮาก็ได้ ให้เพิ่นถาง ข่อยเป็นคนขุด ขุดของ ขุดคลองไอ้กันน้ำ เพราะสิปลูกดอกกระเจียวซะนี่พี่น้อง ปลูกเรียงไปนี่ เฮาย่างเลาะตามทางนี่ก็เห็นป่าดอกกระเจียว ป่าดอกกระเจียวขึ้นเต็ม ย่างเลาะเบิ่งดอกกระเจียวนะพี่น้อง ส่วนนี้ก็ขุดกันไว้ เพราะเวลาเฮา ต่อไปปลูกดอกกระเจียว ยามเฮาถางหญ้าถางหยังก็พอสิแบบ ยามน้ำไหลก็สิไหลลงใส่คลองหั่นนะ ไหลลงใส่คลองก็สิบ่ให้น้ำขุ่นไหลลงไปใส่คลองใส่ไก่เฮา กั้นไว้บ่ให้น้ำไหลเข้าคลองใส่ไก่ เพราะว่าเดี๋ยวน้ำสิล้นคลองใส่ไก่ นี่พี่น้อง ขุดพี่ ก็สิแล้ว ขุดลงไปนี่อีกเด้ ขุดไปนี่ กะขุดไปนี่พี่น้อง เฮ็ดจ้ะ โอ้ย ฮ้อนเด้ ฮ้อนแท้ฮ้อนว่า มื้อนี้สับปะแดดแท้บ่ หากะ 9 โมงเนาะ ฮ้อน ฮ้อน ฮ้อนแบบแสบไปเลย กลางคืนมาฝนตก ทางนี้เฮากะสิขุดลงพี้ ขุดลงนี่ แล้วก็ขุดลงไปเน่งลงไปใส่คลองระบายนะพี่น้อง ก็สิแล้วพี่น้องเอ้ย ฮ้อน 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 เข้าฮ่มก่อน ฮ้อนก็สิตายนี่ ขนาดยังบ่ได้สวยได้นี่นะ ให้อาหารพี่น้อง บ่เคย เหื่อข่อยนะหลายหลาย จากคนบ่ค่อยเหื่อหลายนะ เหื่อหลาย มันฮ้อนแฮง ฮ้อนแบบโพดโพ เฮาสิมาให้อาหารปลา เพราะแดดออกแล้วพี่น้อง ปลา ถ้าฝนตกนี่ต้องแดดออกก่อน เฮาจั่งให้อาหารปลาเด้อ คันแดดบ่ออกจะให้แล้ว ปลามันสิน็อก น้ำขึ้นหลายเติบอยู่เด้ น้ำยืงขึ้นหลายเติบอยู่เด้พี่น้อง น้ำยืงขึ้นจนแปลกตาแล้ว ต่อไปคันน้ำโซลาร์เซลล์แห้ง กับน้ำโซลาร์เซลล์ก็สิได้แบบ หว่านลงปุ๊บนี่ปลาน้อยนี่สิหลาย แต่มันก็เริ่มใหญ่แล้วพี่น้อง ถ่ายตอนนั้นยังน้อยๆหนึ่ง นี่ เริ่มใหญ่เลย เริ่มแล้วปลา เริ่มใหญ่เลย แต่ลูกปลานิลนั่นแหละ เห็นบ่ ลูกปลานะ หลายแฮงค่ะพี่น้องเอ้ย มันเริ่มใหญ่เด้เนี่ย เริ่มแบบเป็นตัวใหญ่เลย นี่ เริ่มเป็นตัวบักใหญ่บักใหญ่เลย ผู้แตกแซว แข็งแฮงขนาดลูกปลานะพี่น้องเบิ่งเลย แตกแซวหลายแฮง ใหญ่เบิดแล้ว ใหญ่เบิดแล้วพี่น้องนี่ แต่ลูกปลา เพิ่นบ่ได้แห่นเม็ดน้อย เพิ่นแห่นเม็ดใหญ่ แล้วเพิ่นก็ เพิ่นอยากเป็นตัวใหญ่ติ เม็ดน้อยไม่ให้กินก็บ่กินได้ เห็นเม็ดใหญ่ได้ ป้า จะเบิ่งลูกปลานะพี่น้อง จะเบิ่งลูกปลานำข่อยเด้ อันนี้ แม่น่ะยังบ่มากิน มีแต่ลูกมากินแซวๆ ใส่แม่ยังอันนี้น้ำอยู่ ยังปรับสภาพน้ำอยู่ เอาเลยลูกปลานะพี่น้อง ปล่อยเทื่อเดียวกินเบิดปีเบิดฟ้าได้ข่อยบัดนี้ โอ้ เสียงสิหลายเป็นหนา ยังสิหลายเป็นหนาลูกปลานะพี่น้องเอ้ย พี่น้องจ๋า สิฝากบรรยากาศไว้ส่ำนี้ล่ะจ้ะพี่น้อง แดดแต๊แดดว่าเฮ็ดเวียกมื้อนี้ สิครึ้มก็บ่ครึ้มให้ เฮ็ดงานสู้กับแดดพี่น้องจ๋า แล้วเวียกพู้นแหละ จั่งสิได้ไปหาหมู่ยากเวียกพี่น้อง โอ้ย ต้นลำซำแบบมันใหญ่แต่ว่างามนะพี่น้อง งามอีหลีหรอ แฮงใหญ่แฮงงาม มันเป็นสั้นเนาะ ต้นอะไรล่ะ ต้นลำซำ ส่วนต้นปุ่มนี่กะ ไซส์เกาหลี นี่ ลำซำนี่ แฮงใหญ่แฮงงาม เป็นสั้น เป็นสั้น โอเคค่ะพี่น้องค่ะ สบายดีเด้อ